선풍기 추천 타보 바로 보시죠. 5위는 신일 스탠드형 선풍기 30cm 12인치입니다. 가격은 약 5만원. 4위는 7세대 날개 없는 프리미엄입니다. 가격은 약 13만원. 3위는 특허 출원 100단 선풍기입니다. 가격은 약 6만원. 2위는 24단 BLDC 날개 없는입니다. 가격은 약 14만원. 1위는 모던한 디자인 날개 없는입니다. 가격은 약 8만원. 가장 싼 5위와 가장 비싼 2위는 2.8배 차이입니다. 그 차이만큼의 이유가 나에게 필요한지가 기준입니다. 상세 정보는 설명란에서 확인해주세요. 가격과 재고는 구매 전 확인해주세요.